హలో ఫ్రెండ్స్, వెల్కమ్ టు సిరీస్ యమ్మీ టౌన్. నేను మీ శిరీషాని. ఈరోజు డ్రై కఫ్ని తగ్గించుకోవడానికి ఒక సింపుల్ హోమ్ రెమెడీతో మీ ముందుకు వచ్చేసాను. రాత్రుళ్ళు పడుకోనివ్వకుండా అదే పనిగా పొడి దగ్గుతో బాధపడుతున్నట్లయితే వీడియో స్కిప్ చేయకుండా ఈ రెమెడీని ఫాలో అవ్వండి. చాలా వరకు రిలీఫ్ ఉంటుంది. నేను ఇలాగే ట్రై చేస్తే నాకు చాలా బాగా హెల్ప్ అయింది. అందుకే మీకు కూడా హెల్ప్ అవుతుందని షేర్ చేస్తున్నాను. మరి ఆ రెమెడీ ఏంటో చూసేద్దాం రండి. చూడండి, వీటిని కరక్కాయలు అని అంటారు. ఇవి మనకు ఆయుర్వేదం షాపుల్లోనూ కిరాణా షాపుల్లోనూ దొరుకుతాయి. ఈ కరక్కాయల్లో ఆయుర్వేద శాస్త్ర ప్రకారం ఎన్నో ప్రయోజనాలున్నాయి. ముఖ్యంగా దగ్గుతో ఇబ్బంది పడే వారికి చాలా బెనిఫిట్ ఉంటుంది. ఇప్పుడు ఈ కరక్కాయల్ని దంచుకోవాలి. చూడండి, వీడియోలో చూపిస్తున్నట్లుగా ఇలా దంచుకొని కరక్కాయ లోపల ఉన్న గింజను తీసేసి పైన భాగం మాత్రమే మెత్తగా పౌడర్ చేసుకోవాలి. మీకు దగ్గు బాగా ఎక్కువగా ఉంటే మార్నింగ్ ఒకసారి, నైట్ పడుకోబోయే ముందు ఒకసారి ఈ కషాయం తాగితే చాలా రిలీఫ్గా ఉండి హాయిగా నిద్రపోతారు. చూడండి, ఇలా వీలైనంత మెత్తగా పౌడర్ చేసుకోవాలి. ఇప్పుడు గిన్నెలోకి ఒక గ్లాస్ వాటర్, అంటే 250 ml వరకు వాటర్ తీసుకున్నాను. తర్వాత కరక్కాయ పొడిని వేసుకొని ఒకసారి కలిపి స్టవ్ మీద పెట్టేసి బాగా మరిగించాలి. ఒక 10-15 నిమిషాలు గ్లాస్కి పావు వంతు తగ్గేలా బాగా మరిగించండి. ఈ కరక్కాయ దగ్గు సమస్యలే కాకుండా స్కిన్ కేర్కి, కళ్ళకి కూడా చాలా మంచిది. ఇందులో ఉండే యాంటీ బ్యాక్టీరియల్, యాంటీ ఆక్సిడెంట్స్ వల్ల మన స్కిన్ హెల్దీగా ఉంటుంది. కళ్ళ మంట, కళ్ళు పొడిబారటం వంటి సమస్యలు నయం చేయడానికి కూడా హెల్ప్ అవుతుంది. చూడండి, ఒక 10-15 నిమిషాలకు బాగా మరిగిన తర్వాత స్టవ్ ఆఫ్ చేసేసి గ్లాస్లో 2 టేబుల్ స్పూన్లు తేనె వేసుకోండి. కరక్కాయ చేదు ఉంటుంది కాబట్టి తేనె వేసుకోవాలి. ఇప్పుడు మరిగించిన వాటర్ని వడగట్టి పోసుకొని తేనె కలిసేలాగా బాగా కలపండి. ఇప్పుడు మరీ వేడిగా కాకుండా కొంచెం చల్లారాక గోరువెచ్చగా ఉన్నప్పుడు సర్వ్ చేసుకొని తాగండి. హాయిగా చాలా రిలీఫ్గా ఉంటుంది. మరి మీరు కూడా దగ్గుతో ఇబ్బంది పడుతున్నట్లయితే ఈ కరక్కాయ కషాయం ఒకసారి ట్రై చేయండి. చాలా హెల్ప్ అవుతుంది. మరి ఈ వీడియో కనుక మీకు యూస్ఫుల్ అనిపిస్తే లైక్ చేసి, కామెంట్ చేసి, తెలిసిన వాళ్ళకి షేర్ చేసి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న గంట సింబల్ని ప్రెస్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.